기록적인 폭염에 에어컨 빵빵하게 틀고 싶지만 전기요금 누진제 걱정 때문에 망설이셨죠? 드디어 희소식이 있습니다. 전기요금 누진제가 2달간 확 바뀐다고 합니다. 정부는 국민들의 냉방 부담을 덜기 위해 지난 7월 초부터 8월 말까지 2달간 전기요금 누진제 구간을 완화하기로 했습니다. 화면을 2번 두드려 보세요. 건강운이 찾아옵니다. 건강클로버. 구체적으로는 1단계 누진제 구간이 기존에서 크게 확대되고요. 2단계 구간도 역시 크게 확대됩니다. 즉, 이전보다 더 많은 전기를 사용해도 낮은 요금 단계를 적용받는다는 뜻이죠. 이 조치로 4인 가구 기준으로 월 평균 약 18,000원 이상의 전기요금 할인 효과가 있을 것으로 예상됩니다. 이번 조치는 폭염에 따른 냉방비 부담을 낮추기 위한 정부의 특별 대책입니다.